ఆధునిక వ్యవసాయ విజ్ఞానాన్ని అందించే రైతుల కరదీపిక రైతునేస్తం వ్యవసాయ మాసపత్రిక వార్షిక చందా ₹200. ఈము పరిశ్రమకు నాబార్డ్ బ్యాంకుల ద్వారా పూర్తి సహకారం అందుతుంది అంటున్నారు నాబార్డ్ చీఫ్ జనరల్ మేనేజర్ మోహనయ్య. నాబార్డ్ ద్వారా పౌల్ట్రీ వెంచర్ క్యాపిటల్ ఫండ్ అనే సబ్సిడీ స్కీమ్ అనేది ఒకటి అమల్లో ఉంది. ఇది భారత ప్రభుత్వం యొక్క స్కీము. దీంట్లో లో కాస్ట్ ఇన్పుట్ బర్డ్స్ ఏవైతే ఉన్నాయో, అంటే ముఖ్యంగా ఈము లాంటి పక్షులకి పెంపకానికి కూడా దీంట్లో సబ్సిడీ సహాయం ఉంటుంది నాబార్డ్ నుంచి. అంటే దీని యూనిట్ కాస్ట్ ఈ ఈము బర్డ్స్కి 30 లక్షల యూనిట్ కాస్ట్ ఉంటుంది. దీంట్లో రైతులకి SC/ST రైతులకైతేనేమో 33% వరకు సబ్సిడీ ఉంటుంది, అంటే దాదాపు 10 లక్షల వరకు సబ్సిడీ ఉంటుంది. మిగతా రైతులకి 25% సబ్సిడీ, అంటే 7.5 లక్షల వరకు సబ్సిడీ దీంట్లో ఉంటుంది. ఇది ఈము పక్షులు పెంచడానికి ఈ విషయంలో. ఇంక ఇది కాకుండా ప్రాసెసింగ్ చేయటానికి లేదు వాటిని మార్కెటింగ్ చేయడానికి కూడా యూనిట్ సైజుకి, అంటే ఒక నిర్ధారణ ఏం లేదు, ఎంత సైజు పెట్టాలనుకున్నా దానికి ప్రకారంగా తీసుకోవడానికి ఉంటుంది. దాంట్లో ఒక స్కీమ్లో ప్రాసెసింగ్ దాంట్లో 5 కోట్ల వరకు టోటల్ ఫైనాన్షియల్ అవుట్లే ఉంటుంది. అంటే 1.25 crores వరకు కూడా సబ్సిడీ దాంట్లో ఉంటుంది. అంటే ముఖ్యంగా ఈము పక్షులను పెంచడానికి అయితేనేమో 30 లక్షల వరకు ఉండే యూనిట్ కాస్ట్ ఏదైతే ఉంటుందో దాని మీద సబ్సిడీ ఉంటుంది. తర్వాత ప్రాసెసింగ్ అయితేనే దాదాపు 5 కోట్ల వరకు టోటల్ ఫైనాన్షియల్ అవుట్లే మీద కూడా మనకు ఉంటుంది. ఇది కాకుండా వాటికి సపోర్ట్గా అయిన కోల్డ్ చైన్స్ కానీ లేకపోతే ట్రాన్స్పోర్ట్ వెహికల్స్ కానీ వీటన్నింటి కూడా ఈ సబ్సిడీ పథకాల్లో ఈము ఫార్మర్స్ దాన్ని అవైల్ చేసుకోవడానికి వీలుగా ఉంటుంది. అంటే ఎవరైతే ప్రాసెసింగ్లోకి వెళ్తున్నారో దాంట్లో తీసుకోవడానికి వీలుగా ఉంటుంది. మార్కెటింగ్ చేసే వాళ్ళు కూడా ఈ సబ్సిడీ పథకాల నుంచి అంటే వారి సబ్సిడీని అవైల్ చేసుకోవడానికి అవకాశం ఉంటుంది. ఈ విధంగా అంటే రైతులు ఎవరైతే ఇప్పుడు ఈము పెంపకానికి వెళ్తున్నారో ఈ స్కీముల గురించి అవగాహన పెంచుకొని వీటిలో ఉన్న లబ్ధిని వాళ్ళు తీసుకోవడానికి అవకాశం ఉంటుంది. ఈము పక్షికి సంబంధించి శరీరంలో అన్ని భాగాలు మానవ ప్రయోజనాలకు ఉపయోగపడతాయి. చర్మం, మాంసం, ఈకలు, నూనె, గుడ్డు డొల్లలు, ఇలా ప్రతిదీ అన్నీ ఉపయోగపడతాయి. ఒక పక్షి నుండి సుమారు 8 నుంచి 12 అడుగుల చర్మం లభిస్తుంది. ఇది చాలా అందంగా ఉంటుంది, మెత్తగా, పలుచగా, బలంగా ఉంటుంది. దీంతో హ్యాండ్ బ్యాగులు, బూట్లు, జర్కిన్స్ మొదలైన వాటిని తయారు చేస్తారు. దీని చర్మంతో తయారు చేసిన వస్తువులు కొనడం చాలామంది హోదాకు చిహ్నంగా భావిస్తారు. దీని మాంసంలో కొలెస్ట్రాల్ తక్కువగా ఉండి ఖనిజ లవణాలు, విటమిన్లు, మాంసపు కుర్తులు ఎక్కువగా ఉంటాయి. ఇవి అధిక శక్తిని ఇస్తాయి. అందువల్ల మిగతా మాంసాల కన్నా ఈము మాంసానికి ఎక్కువ డిమాండ్ ఉంది. దీని ఈకలు చాలా అందంగా ఉండి ఒక్కో పక్షి నుండి కేజీ వరకు ఈకలు లభిస్తాయి. వీటిని అతి సున్నితమైన ఎలక్ట్రానిక్ పరికరాలు, కంప్యూటర్లు మొదలైన వాటిని శుభ్రపరచడానికి ఉపయోగిస్తారు. దీని వీపుపై 2 నుంచి 3 అంగుళాల దళసరైన కొవ్వు ఉంటుంది. దీని నుంచి 6 నుండి 12 కేజీల కొవ్వు వస్తుంది. ఈ నూనె రంగు, రుచి, వాసన లేని అతి పలచనిది. దీనికి నొప్పులను నివారించే గుణం ఉంది. ఈ నూనెను శుద్ధి చేసి మందుల తయారీల్లో సౌందర్య సాధక వస్తువులు, సబ్బులు, తల నూనెలు, అత్తర్ల తయారీ మొదలైన వాటిలో వాడతారు. మామూలుగా ఒక ఎదిగిన ఈము పక్షి అంటే మనం కటింగ్ కోసం అయితే పెంచుతామో, కటింగ్ ఫీడ్ ఇచ్చి పెంచిన తర్వాత మినిమం 40 కిలోలు వస్తుంది. 40 నుంచి 45 కిలోల వరకు దాని బరువు పెరుగుతుంది. మనం ఒక బర్డ్ను ప్రాసెస్ చేసినప్పుడు, సిస్టమేటిక్గా ప్రాసెస్ చేసినప్పుడు దాంట్లో దాదాపుగా ఒక 50% అంటే 20 కిలోల వరకు బోన్లెస్ మీట్, అంటే బొక్కలు లేకుండా మాంసం మనకు దాని నుంచి వస్తుంది. అది కాకుండా ఒక 7 నుంచి 8 కిలోల వరకు ఫ్యాట్ కూడా వస్తుంది. ఆ ఫ్యాట్ను మనము ఆయిల్ కింద రెండర్ చేసినప్పుడు కనీసం ఒక 5 లీటర్ల ఆయిల్ వస్తుంది. ఈ మటన్ కూడా 20 కిలోలు అన్నప్పుడు ఇప్పుడున్న మార్కెట్ రేట్ ప్రకారం 320 నుంచి 350 రూపాయలు ఈనాడు ఈము మాంసం బోన్లెస్ మార్కెట్లో డిమాండ్గా పోతూ ఉంది. కాబట్టి మనకు ఒక 20 కిలోలు మనం ప్రాసెస్ చేసినప్పుడు దాదాపుగా ఒక 6,500 నుంచి 7,000 రూపాయలు మనకు మాంసం మీద వస్తుంది. అదేవిధంగా మనకు ఆయిల్ మీద కూడా ఒక 5 లీటర్లు అంటే 1,800 నుంచి 2,000 రూపాయల వరకు రేటు ఇప్పుడు మేము అమ్ముతున్న రేట్ అది. దాంట్లో కనీసం మినిమం 4 లీటర్లకు పెట్టుకున్నా కానీ ఒక 8,000 రూపాయలు ఆయిల్ మీద వస్తుంది.
ఒక 6,000 రూపాయలు మటన్ మీద వస్తే మొత్తం ఒక 14,000 రూపాయలు అతి తక్కువలో తక్కువ మినిమంలో మనకి వస్తుంది. కాబట్టి ఇప్పుడు ఫార్మరు పిల్లలు పెంచుకున్నప్పుడు ఏంటంటే 4,000 రూపాయలకు 3 నెలల వయసు పిల్లలు ఈరోజు మార్కెట్లో దొరుకుతూ ఉన్నాయి. 4,000 రూపాయల పిల్లని తీసుకొని వచ్చి దానికి ఒక 4 నుంచి 5,000 రూపాయల ఫీడింగ్ కాస్ట్ అవుతుంది, మెయింటెనెన్స్ ఫీడింగు ఏది కటింగ్కి వచ్చేసరికి. అంటే 8 నుంచి 9,000 రూపాయలకు ఒక బర్డ్ రెడీ అవుతుంది. కానీ మనం ప్రాసెస్ చేసి అమ్మేసరికి 14,000 రూపాయలు మనకు దాని మీద వస్తుంది. కాబట్టి 4 నుంచి 5,000 రూపాయలు ప్రాఫిట్ ఒక బర్డ్ మీద అంటే నిజంగా ఇప్పుడు ఉన్నటువంటి ఇండస్ట్రీలో ఇంత మంచి లాభదాయకమైనటువంటి ఇండస్ట్రీ ఈ లైవ్ స్టాక్లో వేరే లేదు. చాలా మంచి ఇండస్ట్రీ. ఈము అందమైన గుడ్ల డొల్లలపై బొమ్మలు చిత్రించి అలంకార వస్తువులుగా విక్రయిస్తున్నారు. ఈ పక్షి కాలిగోళ్లు కూడా అలంకార వస్తువుల తయారీలో ఉపయోగిస్తున్నారు. ఇలా ఈ పక్షిలోని ప్రతి అవయవం చాలా విలువైనది, ప్రయోజనమైనది. అందుకే పెంపకందారులకు ఈము పక్షి వరప్రదాయిని అని చెప్పవచ్చు. నిరాశ నిస్పృహల్లో కొట్టుమిట్టాడుతోన్న రైతాంగానికి ఈము నిస్సందేహంగా ఒక ఆశా కిరణం. ప్రస్తుతం ఎక్కడికక్కడ విడిగా ఉన్న ఈము రైతులను ఒక దగ్గరికి చేర్చి ఈము పరిశ్రమను భారీ స్థాయికి తీసుకెళ్లే ప్రయత్నం చేస్తున్నామంటున్నారు ఆంధ్రప్రదేశ్ స్టేట్ ఆథరైజ్డ్ ఫెడరేషన్ ఆఫ్ ఈము ఫార్మ్స్ ప్రెసిడెంట్ సప్తగిరి. ఇప్పటి వరకు ఈము రైతులందరూ ఆంధ్రప్రదేశ్లో 5,000 మంది పైగా పెంపకం సాగిస్తూ ఉన్నారు. దీని మీద డైరెక్ట్గా ఇండైరెక్ట్గా ఒక 2 లక్షల మంది ఉపాధి పొందుతూ ఉన్నారు. అయినా ఇది ఆర్గనైజ్డ్ సెక్టార్గా గుర్తింపు అనేది ఇంతవరకు జరగలేదు. అలాంటి క్రమంలో మేము ఈ ఫార్మింగ్ జరుపుకుంటూ వెళ్తున్న దృష్ట్యా రైతులు సంఘటితంగా ఏర్పడి గవర్నమెంట్ నుంచి రావాల్సిన సహాయాలని అట్లానే రాయితీలను కానీ పొందే విధంగా ఉండటానికి జిల్లా సంఘాలు ఏర్పడి ఆ జిల్లా సంఘాలన్నీ కలిసి రాష్ట్ర సమాఖ్యగా ఏర్పడి మనకు కావాల్సిన కోరికలు ఏమున్నాయి, మనకు ఉన్నటువంటి ఇబ్బందులు ఏమున్నాయి ప్రభుత్వానికి తెలుపుకొని అట్లానే యానిమల్ హస్బెండరీ సహాయం మనం తీసుకొని మన పెంపకాన్ని వృద్ధి చేసుకోవడానికి అట్లానే మెడికల్ సపోర్ట్ తీసుకోవడానికి ఒక ఆర్గనైజేషన్ ఉంటే బాగుంటుందనే ఉద్దేశంతో ఈ ఆంధ్రప్రదేశ్ స్టేట్ ఆథరైజ్డ్ ఫెడరేషన్ ఆఫ్ ఈము ఫార్మర్స్ అనేది ఏర్పడటం జరిగింది.